हेलो एवरीवन वेलकम टू टीपी स्टडीज टर्निंग पॉइंट अंड उत्तम टी जॉब न्यूज मरी चाला मंदी मित्रुलु मन एपी हाईकोर्ट एदनेमी डिस्ट्रिक्ट कोर्ट लनंदु जॉब्स की सर इंग्लिश सिलेबस ए विधंगा उंटुंदी ए टॉपिक्स उंटाई ए टॉपिक्स कवर चेयाली अनि चाला मंदी मित्रुलु अडुगुतुन्नारु मरी लास्ट वीडियोलो मनं जीके टॉपिक्स चूडडं जरिगिंदी मरी ई वीडियोलो मनं कंप्लीट गा इक इंग्लिश लो अट्लीस्ट मनं 70 मार्क्स अवट आफ 75 एट मार्क मैं ये टापिक कवर चेयर अने कंप्लीट चूडबो मैं मन की नोटिफिकेशन मन को इंग्लीश सिलबस उवे सिंपल इंग्लीश लांग्वेज जरिए जीके परंगे जनरल नॉलेज जरिए रीजनिंग अच्छे मेंटल एबिलिटी जरिए तपिते पलन टापिक उपले अच्छे सर मेटी डावे मित्रमा अच्छे गमन मन को गत रिक्रूटमेंट अंटे लास्ट इयर जरिगिनटुवंटि एपी हाईकोर्ट रिक्रूटमेंट मन को क्लियर इवडं जरिगिंदि इंग्लीश लांग्वेज जनरल नॉलेज मेंटल एबिलिटी अन्नप्पुडु क्लियर गा मन को जनरल नॉलेज लो ए टॉपिक्स उंटाई रीजनिंग अंटे मेंटल एबिलिटी लो ए टॉपिक्स उंटाई जनरल नॉलेज इंग्लीश अन्नी दान्नि बेस चेसुकोनि मनं इक वीडियो चेयडं जरुगुता उंदि अदि काकुंडा मन को आयक एग्जाम जरिगिंदि कदा कापीस्ट टाइपिस्ट एग्जामिनर असिस्टेंट्स सो वाटी दृष्टि में उच्चको अदे विधि मन को रीसेंट तेलंगाना एग जारी कापीस्ट टाइपिस्ट असिस्टेंट्स जूनियर असिस्टेंट इवीं जो अब सो इवीं बेस्कोनी सिलबस फ्रेम चेयर जरूरत सो खचिंग इदे सिलबस फाइतर वेरे सिलबस अंत मन के मुख्य मन के इंग्लीश अंत भय आय पे एम चेली चूस इकड़ा सर नैन मीडियम स्टूडेंट सर इंग्लीश सरी रहा नैन ग्रामीण प्रां अभ्यर्थी इंग्ली सरी रहा भयपड़ा सो भयपड़ा अवसरमेर 10th क्लास वरुक एम सिंपल ग्रामर ने आ ग्रामर उ तपिते डेप्त ग्रामर मन को रीसेंट मन ग्रूप 4 एग्जाम जरिए एपीपीएससी कनेक्ट एपीपीएससी वाले ग्रूप 4 इंग्लीश दाँस चूँ अगर फिल्म से मैं 25 मार्क्स जरिए अदे विधि मन को गतम 40 मार्क्स की मन इंग्ली जरिए इवन मैं बेस चूस इदे सिलबस उड़बोदी भयपड़क दी संबंधी यूट्यूब क्लास फ्री अंदा चाल वरक फुल कोर्स कल मन 3 इंग्लीश फैकल्टी कांबिनेशन ग्रामर और वोकैबुलरी पार्ट ना अनालिसिस अंत एग्जाम अनालिसिस इधर साल वील के अंदर कांबिनेशन एक्सलेंट टेस्ट सीरीज यानी यूट्यूब क्लास मरी मन फुल कोर्स अभी विवरी मेरे वरी कवदी भयपड़ी फस्ट अप्लाई फस्ट मनसो इंग्लीश अंत भय पोगटे मरी दी संबंधी ऑफलाइन कोचिंग कॉलेज मन को टर्निंग पॉइंट कड़प बैच स्टार्ट 27/10/2022 फीज कोर्स फीज 10,000 हॉस्टल फीज सेपरेट कटा मॉर्निंग टू इवनिंग वर्क शेड्यूल प्रकार इंग्लीश अंड सारी जीके मरी मेंटल एबिलिटी अवसर में वाली ना डाउट्स मैं नंबर 868-8080 का एवर नंबर इवर मे नंबर डाउट्स संप्रदा सो अच्छे मरी मुख्य इंग्लिश लांग्वेज अंत एंटे हाईकोर्ट आफ् आंध्र प्रदेश जुडिशियल डिस्ट्रिक्ट आफ् आंध्र प्रदेश डिस्ट्रिक्ट कोर्ट्स अंटे दीन स्टेनोग्राफर्स के अतना जूनियर असिस्टेंट्स के अतना टाइपिस्ट उद्योग फील्ड असिस्टेंट उद्योग एग्जामिनर उद्योग कापीस्ट उद्योग रिकॉर्ड असिस्टेंट ड्राइवर उद्योग प्रोसेस सर्वर अंड ऑफिस सबॉर्डिनेट उद्योग सेम सिलेबस सेम पैटर्न अंदुकनी 10th क्लास दी 7th क्लास क्वालिफिकेशन डिग्री क्वालिफिकेशन अन्नी कामन सिलेबस मन डेप्त चलते मन को मंच रिजल्ट उ मित्रमा डेप्त अंटे मरी बैंकिंग अंत अवसर लेकिन मन को लाइट उठी वर्क अवसर अच्छे सो मेरे ऑनलाइन कोर्स कल मन टीपी स्टडी ऐप गूगल प्ले स्टोर नीचे डाउनलोड मित्रमा नाउ कम टू कंप्लीट सिलेबस रीडिंग कॉम्प्रिहेंशन अने कंपलसरी मन को वे टॉपिक इकड़ी मन खचिता मन को ओके 5 क्वेश्चन उड़बोनाई ओके 5 क्वेश्चन कंपलसरी उ मिनम 5 क्वेश्चन कोई सारे रूम कंप्रिहेंशन इच्छा 5x2 अंत दीन सिंपल मैं आरसी अटमें आरसी सो रीडिंग कंप्रिहेंशन मन को क्वेश्चन वस्ते 5 मार्क रे 10 मार्क दी तक मन को मार्क वस्तु अंत इकड़को मन को बैंकिंग लेवल्लो डेप्त स्टोरी उंटुंदी सिंपल स्टोरी मे बी 5-10 लाइन्स उइन దాని అండర్స్టాండ్ చేసుకొని దాని మీనింగ్స్ అర్థం చేసుకొని కింద 1-2-3-4-5 క్వశ్చన్స్ మనకి ఇచ్చి ఉంటారు దాన్ని మనం బేస్డ్ ఆన్ ది ప్యాసేజ్ వి హావ్ టు ఆన్సర్ ద గివెన్ క్వశ్చన్స్ అన్నమాట ఒక
బట్ ఇది వర్రీ కొంత అవసరం అయితే లేదు కొంచెం ప్రాక్టీస్ రెగ్యులర్ గా ప్రాక్టీస్ చేస్తే సరిపోద్ది మీరు కొంచెం భయం ఉంటే హిందూ పేపర్ మీరు కొంచెం చదవండి హిందూ పేపర్ డైలీ జస్ట్ బ్రీఫ్ డెప్త్ వొకాబులరీ అవసరం లేదు మనకి పై పై వొకాబులరీ మీరు చదవండి సో మీకు ఒక ప్రాక్టీస్ అనేది భయం అనేది పోతుంది అన్నమాట దాని తోడుగా మనం దీనికి సంబంధించినటువంటి ఎక్సర్సైజ్లు మీకు యూట్యూబ్లో మీకు అందిస్తాను తర్వాత ఎర్రర్ స్పాటింగ్ లేకపోతే సెంటెన్స్ ఇంప్రూవ్మెంట్ టెస్ట్ ఇది మీరు ఎర్రర్ స్పాటింగ్ అంటే ఏంది భయపడుతూ ఉంటారు సెంటెన్స్ ఇంప్రూవ్మెంట్ అనేది భయపడుతూ ఉంటారు ఇదేం లేదండి సో టోటల్గా ఎర్రర్ స్పాటింగ్ అండ్ సెంటెన్స్ ఇంప్రూవ్మెంట్ అనేది టోటల్లీ బేస్ ఆన్ గ్రామర్ ఇక్కడ మనకు నౌన్స్ అని ప్రొనౌన్స్ అని ప్రిపోజిషన్స్ అని ఆర్టికల్స్ అని కాన్కార్డ్ అని వర్బ్ అని ఇవన్నీ కూడా ఇక్కడ ఉంటాయి మిత్రమా అంటే ప్రతిదీ కూడా సో ఇక్కడ మనకు ఎప్పుడైతే ఇంగ్లీష్ రెండుగా డివైడ్ అయిపోతుంది ఒకటి గ్రామర్ ఒకటి వొకాబులరీ ఇంకోటి కాంబినేషన్ సో ఏం చెప్తారు మనకు సో ఎప్పుడైనా మీరు ఇంగ్లీష్ ఏం చేయాలంటే మీరు ఇక్కడ మీరు మూడు డిబేట్ చేసుకోవాలి ఒకటి దాన్ని ఏం చేసుకోవాలి మనం సో ఫస్ట్ టేక్ గ్రామర్ సో గ్రామర్ డిబేట్ చేసుకోవాలి కొన్ని పార్ట్స్ సో గ్రామర్ తర్వాత ఏం చేసుకోండి మనం వొకాబులరీ డిబేట్ చేసుకోవాలి సో వొకాబులరీ పార్ట్ డిబేట్ చేసుకోండి ఇక వొకాబులరీ పార్ట్ అయిన తర్వాత కొన్ని కాంబినేషన్స్ మనకి ఉంటుందంటే గ్రామర్తోను మరియు వొకాబులరీతోను లింక్అప్ ఉంటుంది సో ఇది అనమాట సో మొత్తం మనం ఇక ఇంగ్లీష్ మనం మూడు భాగాలు డివైడ్ చేసుకుంటే ఒకటేమో గ్రామర్ రెండోదేమో వొకాబులరీ మూడోదేమో గ్రామర్ కమ్ వొకాబులరీ సో ఈ విధంగా మనం సెగ్రిగేట్ చేసుకొని చేసుకోవాలి అయితే ఇక్కడ మనకు రీడింగ్ కాంప్రిహెన్షన్ అనేది టోటల్గా వొకాబులరీ బేస్డ్ అండర్స్టాండింగ్ బేస్డ్ అనమాట అది ఇక్కడ మనకు గ్రామర్ అంటే ఏముండదు సో రీడింగ్ కాంప్రిహెన్షన్లో నో క్వశ్చన్ ఆఫ్ గ్రామర్ కానీ ఇక్కడ ఎర్రర్ స్పాటింగ్ కానీ సెంటెన్స్ ఇంప్రూవ్మెంట్ కానీ ఇక్కడ ఏం చేస్తారంటే ఎర్రర్ స్పాటింగ్ అంటే ఏమంటే మనకు సెంటెన్స్ ఇస్తారు సెంటెన్స్ ఒక మూడు భాగాలు డివైడ్ చేస్తారు 1, 2, 3 లాస్ట్ భాగం ఉంటే నో ఎర్రర్ అంటాడు ఈ యొక్క భాగాల్లో మనకి ఎక్కడో చోట ఒక మిస్టేక్ అనేది ఉంటుంది ఒకటో పార్ట్ రెండో పార్ట్ మూడో పార్ట్ అంటే ఇక్కడ ప్రిపోజిషన్ మీద డౌట్ ఉండొచ్చు నౌన్స్ మీద ఉండొచ్చు వర్బ్ మీద ఉండొచ్చు ఆర్టికల్స్ మీద ఉండొచ్చు ఎక్కడో చోట అయితే కసి మిస్టేక్ ఉంటుంది లేకుంటే నో ఎర్రర్ పెట్టుకుంటాం మరి అవి మనం అండర్స్టాండ్ చేసుకోవాలనుకుంటే ఏం చేయాలంటే మనకు గ్రామర్ మీద నుంచి అంటే ప్రతి పార్ట్ మీద నౌన్ ప్రొనౌన్ వర్బ్ కాన్కార్డ్ మీద తర్వాత మనకు ఆర్టికల్స్ మీద ప్రిపోజిషన్స్ మీద ఇవన్నింటినీ కూడా మనం బేస్ పెట్టుకుంటే మనకి ఎక్కడో చోట ఏదో ఒక పాయింట్ లేదు మనకు కోయిన్స్ అవ్వకపోద్ది సో దాన్ని బట్టి మనం ఓ ఇది ఇక్కడ ఉండకూడదు అని డిసైడ్ చేసుకుంటాం కొన్నిసార్లు ఏం చేస్తాం అంటే ఇక్కడ సెంటెన్స్ ఇంప్రూవ్మెంట్ అంటారు అనమాట ఇక్కడ ఎర్రర్స్ పడి కంటే ఒక మొత్తం సెంటెన్స్ ఇచ్చి దాన్ని ఇటు భాగాలు డివైడ్ చేస్తాడు ఫోర్ పార్ట్స్ కానీ ఇక్కడ సెంటెన్స్ ఇంప్రూవ్మెంటేషన్లో భాగాలు డివైడ్ చేయడు ఒకే సెంటెన్స్ కల్పిస్తాడు కల్పించిన తర్వాత ఎక్కడో ఒక చోట ఒక తప్పు ఇస్తాడు దాన్ని అండర్లైన్ చేసి అండర్లైన్ చేయడమో లేకుంటే హైలైట్ చేస్తాడు బోల్డ్ లెటర్స్ పెడతాడు మరి ఆ బోల్డ్ లెటర్స్ ఉండే చోట లేకుంటే హైలైట్ అయిన తర్వాత లేకుంటే అక్కడ అండర్లైన్ ఉన్న చోట ఆ యొక్క ప్లేస్లో తప్పుగా ఉంది ఆ యొక్క ప్లేస్లో ఏమి పెడితే దాన్ని సూటబుల్ అవుతుంది అని చెప్పేది మనకు సెంటెన్స్ ఇంప్రూవ్మెంటేషన్ సో ఏదో ఇట్ మే బి ఎర్రర్ స్పాటింగ్ ఆర్ ఇట్ మే బి సెంటెన్స్ ఇంప్రూవ్మెంట్ టోటల్ ఇట్ బేస్డ్ ఆన్ ది గ్రామర్ అని గుర్తుంచుకోండి టోటల్గా గ్రామర్ సో గ్రామర్ లేకపోతే మనం దాన్ని మనం ఏం చేయలేము మరి నెక్స్ట్ క్లోజ్ టెస్ట్ లేదా పారా కంప్లీషన్ క్లోజ్ టెస్ట్ లేదా పారా కంప్లీషన్ అంటే ఏమంటే క్లోజ్ టెస్ట్ అంటే ఏమంటే మనకు ఒక స్టోరీ ఇస్తారండి లైక్ రీడింగ్ కంప్రిహెన్షన్ తీసుకుంటాం సో రీడింగ్ కంప్రిహెన్షన్లో మనకు ప్రతిదీ కూడా ఎక్కడ ఫిల్ ఇన్ ది బ్లాంక్ లేకుండా టోటల్గా కంప్లీట్గా ఇస్తాడు దాన్ని చదువుకొని మనం ఆన్సర్ చేయాలి కానీ ఇక్కడ క్లోజ్ టెస్ట్ అంటే ఇది కూడా ఒక ప్యాసేజ్ లాంటిదే సో రీడింగ్ కంప్రిహెన్షన్ లాంటిదే కాకపోతే ఒక ఈ యొక్క స్టోరీలో ఏం చేస్తాడు వాడు మధ్య మధ్యలో ఒక వర్డ్ ఎత్తేసిపోతాడు అనమాట వర్డ్ ఎత్తేసిపోయినప్పుడు మనకు దాన్ని కంప్లీట్గా అర్థం చేసుకుని దాన్ని అర్థం చదివి అర్థం చేసుకున్న తర్వాత ఆ ఖాళీ ప్లేస్ ఏమైతే ఉందో ఆ యొక్క ఖాళీ ప్లేస్ ఏం రావాలా అనే దాన్ని కూడా కింద ఒకటి 1, 2, 3, 4 ఆప్షన్ ఇచ్చి ఉంటాడు జనరల్గా ఇక క్లోజ్ టెస్ట్ నుంచి మనం అడిగినట్టు మనకు 5 క్వశ్చన్స్ ఉంటాయండి ఇక్కడ 5 క్వశ్చన్స్ లాగా ఎట్లయితే ఉంటాయో ఇక్కడ కూడా మనకు 5 క్వశ్చన్స్ ఉంటాయి ఇక 5 క్వశ్చన్స్లో వాడు స్టోరీ అది మేబీ సింపుల్ స్టోరీ ఉండవచ్చు లేకుంటే ఒక ఎకానమీ బేస్ అయితే ఉండవచ్చు జనరల్గా మనకు ఇక కోర్టులకు అయితే మాత్రం ఒక సింపుల్ స్టోరీ అని ఉంటుంది ఆ యొక్క స్టోరీలో మధ్య మధ్యలో కొన్ని వర్డ్స్ ఎత్తుతాపోతాడు ఆ యొక్క ఎత్తిన వర్డ్ గ్రామర్ అయినా ఉండవచ్చు వొకాబులరీ అయినా ఉండవచ్చు ప్రిపోజిషన్స్ అయినా ఉండవచ్చు ఆర్టికల్స్ అయినా ఉండవచ్చు ఏదైనా సరే ఉండవచ్చు అది మనకు తెలియదు సో దాన్ని బేస్ చేసుకొని మనం ఆ యొక్క ఫిలిం ఆ యొక్క డాష్లో ఏం రావాలో ఏ సూటబుల్ వర్డ్ ఉందో ఏ సూటబుల్ వొకాబులరీ ఉందో ఏ సూటబుల్ గ్రామర్ మనం కనుక్కోగలగాల సో కాబట్టి ఇక క్లోజ్ టెస్ట్లో రిమెంబర్ ఇక క్లోజ్ టెస్ట్ అనేది మనకు రెండుగా మనకు అటు వొకాబులరీలోనూ మనకు పట్టు ఉండాలి మరియు గ్రామర్ మీద కూడా పట్టుందనుకోండి మనం ఇక క్లోజ్ టెస్ట్ లేదా పారా కంప్లీషన్ మనం ఈజీగా చేసుకోవచ్చు ఈజీగా ఫైండ్ అవుట్ చేసుకోవచ్చు దీనికి కూడా ఇట్ నీడ్స్ సమ్ ప్రాక్టీస్ తర్వాత పారా జంబ్లింగ్ ఓకే పారా జంబ్లింగ్ ఆర్ జంబుల్ సెంటెన్సెస్ ఇక్కడ పారా జంబ్లింగ్ లేదా జంబ్లింగ్ సెంటెన్స్ అంటే ఏమి అంటే గమనించిన మిత్రమా ఇక రీడింగ్ కాంప్రిహెన్షన్ అయితేనేమి లేదా క్లోజ్ టెస్ట్ లేదా పారా కంప్లీషన్ అయితేనేమి ఈ మూడు కూడా మనకు ఒకే బేస్ ఇక్కడ పారా జంబ్లింగ్ అంటే ఏమంటే ఇక్కడ కూడా ఇది కూడా ఒక స్టోరీ లాంటిదే
స్టోరీని డివైడ్ చేస్తాడు అనమాట. అంటే ఒక్కొక్క సెంటెన్స్ని ఒక్కొక్కసారి డివైడ్ చేస్తాడు. అంటే ఒక స్టార్ట్ అయింది, పుల్ స్టాప్ ఉంటుంది, ఆడికి ఒక సెంటెన్స్ తీసుకుంటాడు, మళ్ళీ స్టార్ట్ అయింది, ఇంకో పుల్ స్టాప్. ఆ విధంగా ఆ యొక్క స్టోరీని నాలుగు భాగాలు డివైడ్ చేస్తాడు. సో ఫోర్ పార్ట్స్కి డివైడ్ చేసి దాన్ని ఆర్డర్ పెట్టాడు స్టోరీని. సో ఈ యొక్క స్టోరీని ఎట్లా జరిగిందో మొత్తం జంపింగ్ చేస్తాడు. అంటే ఫస్ట్ది లాస్ట్కు, లాస్ట్ మధ్యలోకి ఎక్కడ సార్ జంప్ చేసి పెట్టేసింటారు అనమాట. మనం ఏం చేయాలి, దాన్ని ఆర్డర్గా ఫస్ట్ ఏమి రావాలి, ఏం జరిగింది, రెండోసారి ఏం జరిగింది, మూడు జరిగింది, ఫైన్ ఏం జరిగింది, అంటే ఆ యొక్క స్టోరీని ఒక అందంగా ఒక రూపంలో ఒక మంచి నెగిటివ్ మీనింగ్ వచ్చేట్టుగా ఒక మంచి మీనింగ్ వచ్చే విధంగా దాన్ని మనం పెట్టుకుని రావాలన్నమాట. సో దాన్ని ఏమంటామంటే మనం పారా జంబ్లింగ్ లేదా జంబ్లింగ్ సెంటెన్స్ అంటాం. అంటే సెంటెన్స్ జంబ్లింగ్ అయిపోయినాయి అంటే ఎట్లంటే అట్లా ఉన్నాయి, దాన్ని ఒక ఆర్డర్లో పెట్టు. సో ఇక్కడ ఏం చేస్తున్నాం, ఇది కూడా ఒక స్టోరీ లాంటిది. ఒక స్టోరీని ఏం చేయాలంటే స్టోరీని చదివి కింద ఇచ్చిన క్వశ్చన్స్ ఆన్సర్ చేయాలి. మరి ఇక క్లోజెస్ట్ అంటే ఏమంటే ఇది కూడా ఒక కాంప్రిహెన్సివ్ లాంటిదే. కాదు వాడు ఏం చేస్తాడు, దాన్ని కంప్లీట్ లేకుండా అక్కడ మధ్య డాష్లు పెడతాడు. అంటే ఒక సెంటెన్స్ లేకపోతే ఒక వర్డ్ను ఒక గ్రామర్ పాయింట్ ఎత్తేసి అక్కడ ఏమి రావాలి కనుక్కొని చెప్పేదే క్లోజెస్ట్. మరి పారాజంపుల్ అంటే ఏమంటే ఇది కూడా ఒక స్టోరీ లాంటిదే, లైక్ రీడింగ్ కాంప్రిహెన్సివ్ అండ్ క్లోజెస్ట్ ఇదిలాంటిదే. ఇక్కడ రీడింగ్ కాంప్రిహెన్సివ్ చదివి ఆన్సర్ చెప్తాం, క్లోజెస్ట్ మధ్యలో ఎత్తేసి దాన్ని కనుక్కుంటాం. ఇక్కడ పారాజంపులింగ్లో ఉంటే స్టోరీ అంతా వాడేస్తాడు, కాదు ఆర్డర్ మార్చేస్తుంటాడు. అంటే స్టోరీ ఆర్డర్ మార్చింటాడు. మనం ఏం చేయాలంటే ఆ యొక్క స్టోరీ అన్ని నాలుగు సెంటెన్సెస్ చదివి ఓ ఫస్ట్ ఏం జరిగి ఉంటుంది, రెండోసారి ఏం జరిగి ఉంటుంది, మూడు ఏం జరిగి ఉంటుంది, నాలుగు ఏం జరిగి ఉంటుంది అని మనం ఏం చేయాలి ఒక ఆర్డర్లో ఆ సెంటెన్స్ మనం అమర్చే చెప్పేదే పారా జంపింగ్. ఇది టోటల్లీ బేస్డ్ ఆన్ అండర్స్టాండింగ్. ఓకే, ఇక్కడ రీడింగ్ కాంప్రిహెన్షన్ ఏమి టోటల్ బేస్ ఆన్ వొకాబులరీ పార్ట్ ఉంటుంది లేదా అండర్స్టాండింగ్ పార్ట్ ఉంటుంది. క్లోజ్ టెస్ట్లో మాత్రం మన గ్రామర్ ఉంటుంది, అండర్స్టాండింగ్ ఉంటుంది, వొకాబులరీ ఉంటుంది. పారా జంపింగ్ మాత్రం టోటల్లీ ఇటు అండర్స్టాండింగ్. అంటే ఇక్కడ వొకాబులరీ తెలిసిందనుకోండి, వొకాబులరీ మనకు తెలిసిందనుకోండి, దాంట్లో ఏ వర్డ్ దాని మీనింగ్ తెలిస్తే ఓ ఈ స్టోరీ పలానా జరిగింది, ఇద్దరి తర్వాత ఇది జరిగింటుంది అని చెప్పవచ్చు. సో ఇక్కడ మనకు గ్రామర్తో అవసరం లేదు. జనరల్గా మనకు రీడింగ్ కాంప్రిహెన్షన్లో కానీ క్లోజెస్ట్లో కూడా కొన్నిసార్లు పారా జంబ్లింగ్లో కానీ మనకు గ్రామర్తో పనే లేదు, గ్రామర్తో మనకు పనే లేదు. తర్వాత ఆర్డ్ సెంటెన్స్ అవుట్, ఆర్డ్ సెంటెన్స్ అవుట్ అంటే ఇది కూడా ఇది లాంటిదే. మరి ఆర్డ్ సెంటెన్స్ అవుట్ ఏం చేస్తారంటే ఒక నాలుగు సెంటెన్స్ ఇస్తాడు. సో నాలుగు సెంటెన్సెస్లో ఒక సెంటెన్స్ దానికి రిలేటెడ్గా కాదు, అంటే ఏదో కొత్తది డిఫరెంట్గా కనుక్కోవాలన్నమాట. అంటే సపోజ్ మనకు హైదరాబాదు, బెంగళూరు, చెన్నై, విశాఖపట్నం అంటాడు. దీన్ని ఆడుకున్నటువంటిది దాని రకరకాలు ఉంటాయి. ఓ హైదరాబాదు క్యాపిటలు, బెంగళూరు క్యాపిటలు, చెన్నై క్యాపిటలు, విశాఖపట్నం క్యాపిటల్ కాదు, డిఫరెంట్ ఉంటుంది. అంటే ఇదిగా పూర్తిగా మనకు ఆమోదం పొందలే మనకు రాజధాని అట్లుగా. ఆ విధంగా ఉండే వాటిలో డిఫరెంట్గా ఏముంది కనుక్కోమంటాడు. ఇట్లది గ్రామర్ బేస్ ఉండొచ్చు. అట్లా ఉన్నప్పుడు మనం ఏం చేస్తూ ఉంటే ఇక్కడ ఆర్డ్ సెంటెన్స్ అవుట్లో వాడే నాలుగు సెంటెన్స్ ఇచ్చి ఆ నాలుగు సెంటెన్సెస్లో ఒక సెంటెన్స్ దాని సూటబుల్ కాదు, అంటే ఆ స్టోరీకి సూటబుల్ కానటువంటి దాన్ని కనుక్కోవాలి. అంటే దిస్ ఈజ్ ఆల్సో టోటల్ బేస్ ఆన్ యువర్ వొకాబులరీ అని గుర్తుంచుకో మిత్రమా. మరి ఆ తర్వాత మనకు వచ్చేటువంటిది ఏమంటే ఫిల్ ఇన్ ది బ్లాంక్స్, లేదంటే సెంటెన్స్ కంప్లీషన్ అంటాం, లేకుంటే పారా కంప్లీషన్ అంటాం. సో ఫిల్ ఇన్ ది బ్లాంక్స్ మనకు కంపల్సరీగా వచ్చే పార్ట్. మరి ఫిల్ ఇన్ ది బ్లాంక్స్లో కూడా ఇటు బేస్డ్ ఆన్ ఈ యొక్క ఫిల్ ఇన్ ది బ్లాంక్స్ కానీ సెంటెన్స్ కంప్లీషన్ కానీ పారా కంప్లీషన్ కానీ టోటల్ బేస్డ్ ఆన్ వొకాబులరీ అండ్ ఆల్సో వొకాబులరీ అండ్ ఆల్సో గ్రామర్. అంటే ఇక్కడ మనకు కొంతేమో గ్రామర్ పరంగా పార్ట్ ఉంటుంది, అంటే ఆర్టికల్స్ కానీ, ప్రిపోజిషన్స్ కానీ, ఫ్రేజల్ వర్బ్స్ కానీ, ఓకే వర్బ్ మీద కానీ, నౌన్స్ మీద కానీ, ప్రొనౌన్స్ మీద కానీ ఇట్లుంటాయి. సో అంటే ఇక ఫిల్ ఇన్ ది బ్లాంక్స్ అనేది బేస్డ్ ఆన్ వొకాబులరీ పార్ట్ అండ్ ఆల్సో గ్రామర్ పార్ట్. నెక్స్ట్ ఉండేంతంగా వొకాబులరీ పార్ట్ అంటే మీరు గమనించండి, నా గ్రామర్ రాదు, నా ఇంగ్లీష్ కష్టం అని పేపడం అవసరం లేదు. మనకు ఇచ్చే 40 క్వశ్చన్స్లో మనకు 50% గ్రామర్ ఇచ్చే అవకాశం ఉంది, 50% వొకాబులరీ ఇచ్చే అవకాశం ఉంది. మరి మీకు ఒకవేళ గ్రామర్ కష్టం అనుకున్నప్పుడు, ఎక్కువ అనుకున్నప్పుడు వీ హ్యావ్ టు కాన్సన్ట్రేట్ ఆన్ వొకాబులరీ. మరి వొకాబులరీలో కూడా చాలా ఈజీగా ఉంటాయి. సో గతంలో బిట్స్ అడిగిన వాటిని ఒక ఎస్ఎస్సి పరంగా కానీ లేదా వేరే ఎగ్జామ్స్ పరంగా కానీ తీసుకొని వాటిని వర్లే వేయడం వల్ల, అంటే దాన్ని రివిజన్ చేయడం వల్ల, సారికి ప్రాక్టీస్ చేయడం వల్ల అదే క్వశ్చన్స్ మనం రిపీట్ అవుతూ ఉంటాయి. మీరు గమనించండి కావాలంటే గతంలో మనకు జరిగినటువంటి ఏపీ హైకోర్టులో లేదా గ్రూప్ 4 ఎగ్జామినేషన్లో నేను ఏమైతే 1 వర్డ్ సబ్స్టెన్స్ చెప్పినానో, 8 సార్ ప్రెజర్ చెప్పినాను, 7 సాంటర్ చెప్పినాను, ఒక స్టోరీ రూపంలో చెప్పడం జరిగింది. ఒక స్టోరీ రూపంలో బేసికల్లీ తీసుకెళ్ళి చెప్పడం వల్ల అదే పెట్టి పడడం వల్ల ఆ రోజు పిల్లలు చాలా హ్యాపీగా ఫీల్ అబ్బా సార్ మీరు చెప్పిన స్టోరీ చాలా బాగా గుర్తొచ్చింది, మీరు నేను ఖచ్చితంగా ఈ 8 సార్ ప్రెజర్స్ కానీ 1 వర్డ్ సబ్స్టెన్స్ అట్లే పెట్టినాను సార్ చెప్పడం జరిగింది. సో ఆ విధంగా మనం బయట కాకోకుండా ఒక స్టోరీ రూపంలో,
సో ఉత్తమ్ సార్ క్లాస్ అని కొట్టండి, ఇడియమ్స్ అండ్ ఫ్రేజెస్ టీపీ స్టడీస్ ఉత్తమ్ సార్ క్లాసెస్ అని కానీ, లేదా వన్ వర్డ్ సబ్స్టిట్యూషన్స్ ఉత్తమ్ సార్ టీపీ స్టడీస్ ఇలాంటి ఉత్తమ జాబ్స్ అని కొట్టండి, మీకు తెలిసిపోద్ది. మనకు స్టోరీస్ మన ఛానల్ వీడియోస్ మనకు ఉన్నాయన్నమాట. సో మీరు చూస్తే మీకు తెలిసిపోద్ది ఆ ఎట్లా దిగినాయనమాట. అంటే వాళ్ళు ఎమ్మెత్ అడిగినారు గ్రూప్ 4లోను మరియు ఏపీ హైకోర్టులోను, అట్లే నేను చెప్పిన స్టోరీ గుర్తు వచ్చి అందుకు చాలా హ్యాపీగా వచ్చారు. అందుకే దాదాపు చాలా మంది విద్యార్థులు అంటే జాబ్ మీద చాలా మంది 70% విద్యార్థులు ఏం చేశారంటే జాబ్ హోల్డర్స్ మనకి టీపీ స్టడీస్ టెస్ట్ సిరీస్ని వాళ్ళు ఫాలో అయ్యి సక్సెస్ సాధించడం జరిగింది. సో మీరు కూడా సక్సెస్ సాధించాలంటే కంపల్సరీగా మనకి టీపీ స్టడీస్ ఫుల్ కోర్సు అయితే 3.9కు, టెస్ట్ సిరీస్ అయితే 3.99కు కొనుక్కోండి. దీనిలో 100 టెస్ట్, పరిసరికి మీకు 40 టెస్ట్ వరకు ఇచ్చింది, కానీ ఈసారి మీకు 100 టెస్ట్లు ఇస్తున్నా, 100 టెస్ట్ మీకు ఇవ్వడం జరుగుతుంది అనమాట. సో దానికి కూడా దట్టు కంప్లీట్ ఎక్స్ప్లెనేషన్ ఉంటుంది మళ్ళీ ఇంగ్లీష్లో. సో కాబట్టి ఈ యొక్క సినానిమ్స్ అయితేనేమి, ఆంటోనియానిమ్స్ అయితేనేమి, ఇడియమ్స్ అండ్ ఫ్రేజెస్ అయితేనేమి, వన్ వర్డ్ సబ్స్టిట్యూషన్స్ అయితేనేమి, స్పెల్లింగ్ టెస్ట్, ఇవన్నీ కూడా ఒక పార్ట్ అనమాట. సో ఇవి టోటల్గా నేను మీకు అత్యద్భుతంగా సింపుల్గా ఎట్లా గుర్తుంచుకోవాలి, స్పెల్లింగ్ ఏదో గుర్తుపెట్టుకోవాలి, ఇడియమ్స్ అండ్ ఫ్రేజెస్ ఎట్లా స్టోరీ గుర్తుపెట్టుకోవాలి, ఇవన్నీ కూడా మీకు నీట్గా విత్ రూట్ వర్డ్స్తో కూడా నేర్పిస్తా. సో రూట్ వర్డ్స్ నేర్చుకోవడం వల్ల మనకి ఏమవుతుంది అంటే ఎటువంటి కొత్త వర్డ్ వచ్చినా కూడా మనం ఈజీగా క్యాచ్ చేయొచ్చు, ఈజీగా మనం ఆన్సర్ చేయొచ్చు. ఇన్ కేస్ మీకు కష్టమైన పదమైనా కూడా కింద 1, 2, 3, 4 ఆప్షన్స్ ఉంటాయి. సో ఉత్తమ్ సార్ చెప్పిన ట్రిక్స్ మీరు అప్లై చేసుకుంటే అక్కడ ఏదో 2, 3 వెళ్ళిపోతాయి, మిగిలిన ఆన్సర్గా ఉంటుంది. సో అట్లా కూడా మనం చాలా వరకు మనం వర్కౌట్ చేసుకోవచ్చు. అవన్నీ కూడా మీకు క్లాస్లో చెప్తా తర్వాత. ఇక్కడ సినోనిమ్స్, సో సినిమ్స్ అనేది ఏమి వొకాబులరీ, ఆంటోనిమ్స్ ఏమి వొకాబులరీ, ఇడియమ్స్ అండ్ ఫ్రేజెస్ ఏమి వొకాబులరీ, వన్ వర్డ్ సబ్స్టిట్యూషన్స్ వొకాబులరీ, స్పెల్లింగ్ టెస్ట్ వొకాబులరీ, ఇక్కడ కూడా గ్రామర్ లేదు. ఓకేనా. మరి సినోనిమ్స్ అంటే ఏమంటే ఒక వర్డ్ ఇస్తాడు, దానికి ఈక్వల్ మీనింగ్ ఇచ్చేదాన్ని కనుక్కోమంటాడు. 1, 2, 3, 4 ఇస్తారు, ఈక్వల్ మీనింగ్ ఇచ్చేదాన్ని కనుక్కోమంటాడు. అంటే మనం నానార్థాలు అంటాం, నానార్థాలు అంటాం. తర్వాత ఆంటోనిమ్స్ అంటే వ్యతిరేక పదాలు, అంటే ఒక వర్డ్ ఇస్తాడు దీనికి వ్యతిరేక పదం వచ్చేది కనుక్కోమని చెప్తాడు. సో ఇది కూడా వొకాబులరీనే. సో తర్వాత ఇడియమ్స్ అండ్ ఫ్రేజెస్, ఇడియమ్స్ అండ్ ఫ్రేజెస్ మీరు ఇబ్బంది పడాల్సిన అవసరం లేదండి, మన దగ్గర దాదాపు 1000 ఉన్నాయి ఇడియమ్స్ అండ్ ఫ్రేజెస్. ఈ యొక్క 1000 పదాలను బాగా బట్టి పెడితే, బట్టి అవసరం లే, నేను మీకు స్టోరీ గురించి చెప్తా. ఆ 1000ని సింపుల్ మీరు గుర్తుపెట్టుకోవచ్చు. గుర్తుపెట్టుకోవడం వల్ల మీకు ఏపీ హైకోర్టు కాదు కదా, ఎస్ఎస్సి కాదు కదా, ఎక్కడ పోయినా ఏ జాబ్ వస్తేనా ఇంగ్లీష్ ఉందంటే భయం అనేది పోతుంది. సినోనిమ్స్ కానీ, ఆంటోనియమ్స్ కానీ, ఇడియమ్స్ అండ్ ఫ్రేజెస్ కానీ, తర్వాత ఓన్లీ సబ్స్టిట్యూషన్స్. ఇక్కడ వన్ సబ్స్టిట్యూషన్స్ అంటే ఏమంటే ఒక సింపుల్ వర్డ్ ఉంటుంది, దాని మీనింగ్ ఎక్కువ ఉంటుంది. సో దాన్ని ఏమంటామంటే మనం వన్ వర్డ్ సబ్స్టిట్యూషన్స్ అంటాం. యూ కెన్ సే సింపుల్గా తీస్ట్ అన్న అనుకోండి, THEIST తీస్ట్. సో వర్డ్ చాలా చిన్నది కానీ దీనికి మీనింగ్ చాలా పెద్దదిగా ఉంటుంది. అంటే ఏమంటే ది అంటే గాడ్ అని అర్థం. సో ది అంటే ఏమంటే గాడ్. సో ఈస్ట్ అంటే ఏమి, పర్సన్ అంటే ఏమి, దేవుడి పర్సన్ అంటే ఏమి, ఏ వ్యక్తికి అయితే దేవుని మీద నమ్మకం ఉందా ఈ వ్యక్తిని ఏమంటాం, తీస్ట్ అంటాం. ఓకే. సో అట్లా మనం గుర్తుపెట్టుకోవచ్చు, ది అంటే గాడ్, ఇస్ట్ అంటే పర్సన్. కాబట్టి సపోజ్ కెన్ సే ఎత్తిస్ట్ అని అంటున్నారు, ఎత్తిస్ట్ ఎత్తిస్ట్ తీసుకుంటే ఇస్ట్ అంటే పర్సన్, ది అంటే గాడ్. ఏ అంటే నెగిటివ్ మీనింగ్, అంటే దేవుని మీద నమ్మకం లేనివాడు. ఏ అంటే నెగిటివ్ మీనింగ్, సో ఏ పర్సన్ హూ డస్ నాట్ బిలీవ్ ఇన్ గాడ్, ఏ పర్సన్ హూ బిలీవ్స్ ఇన్ గాడ్. సో ఆ విధంగా మనం నేర్చుకోవడం వల్ల సపోజ్ యూ కెన్ సే ఓమ్ని తీసుకున్నాం అనుకోండి. సో ఓమ్ని, సో ఎక్కడ సరే ఒక వర్డ్ ఓమ్ని వచ్చింది అనుకోండి, దాని మీనింగ్ ఏముంటుంది అంటే ఆల్ అని ఉంటుంది. సో ఓమ్ని ఉంటే దాని మీనింగ్ ఏముంటుంది మనకు, ఆల్ అని ఉంటుంది. సో కలిసే ఓమ్ని సైంట్, ఓమ్ని సైంట్, తర్వాత ఓమ్ని బస్, ఓమ్ని బస్, ఓమ్ని పొటెంట్, ఓమ్ని పొటెంట్, ఓమ్ని ఓరస్, ఓమ్ని ఓరస్. ఈ విధంగా ఏ పదవిషయం ఈజీ గుర్తుపెట్టుకోవచ్చు. ఎందుకంటే ఓమ్ని అంటే ఏమి, ఆల్. సైన్స్, సైన్స్ అంటే ఏమి, నాలెడ్జ్. నాలెడ్జ్ అంటే విజ్ఞానం కదా, విజ్ఞానం నాలెడ్జ్ కదా, విజ్ఞానం విజ్ఞాన శాస్త్రం. ఓకే. సైన్స్ అంటే మనకు విజ్ఞాన శాస్త్రం ఉండాలి, విజ్ఞానం ఇచ్చేదంటే నాలెడ్జ్ ఇచ్చేది. అంటే ఓమ్ అంటే ఆల్, ఆల్ నాలెడ్జ్ అంటే ఏ వ్యక్తికి అయితే అంతా తెలుసో ఆ వ్యక్తిని ఏమంటామంటే మనం ఓమ్ని సెంటర్. అంటే ఏ పర్సన్ హూ నోస్, ఏ పర్సన్ హూ నోస్ ఎవ్రీథింగ్. దెన్ ఆమ్ని ప్రజెంట్, ఆమ్ని ప్రజెంట్. ఓకే. సో చెప్పలేదా, ఆమ్ని ప్రజెంట్, ఓమ్ని ప్రజెంట్, ఓమ్ని. ఓకే. ఓమ్ని ప్రజెంట్. సో ప్రజెంట్ అంటే ఏమి, సపోజ్ మన క్లాస్లో రామా అంటే ఎస్ ప్రజెంట్ సార్ అంటారు, సీత అంటే ప్రజెంట్ సార్ అంటుంది. అంటే మనం ఏ పేరుది పిలుస్తామో లేదంటే ప్రజెంట్ అంటే, ప్రజెంట్ అర్థం ఏమి, ఎందుకు ఊరికి అర్చన ఈయన ఉండాలే ఎక్కడికి పోలేదులే అని అనడం. సో ప్రజెంట్ అంటే అప్పియర్, ఇక్కడ ఉండని చెప్పడం. సో అప్పియర్ ఎక్కడ అప్పియర్ అవుతున్నాడు, అంత ఆల్ అన్ని చోట్ల అప్పియర్ అవుతున్నాడు. సో ఏ పర్సన్ హూ అప్పియర్స్ ఎవ్రీవేర్, ఏ సర్వంతరి ఏమి అంటే తెలియదు, సర్వంతరి ఏమి, ఏ పర్సన్ హూ అప్పియర్స్ ఎవ్రీవేర్, ఏ పర్సన్ హూ అప్పియర్స్ ఎవ్రీవేర్ అని ఏమంటాం మనం, ఓమ్ని ప్రజెంట్ అంటాం. అంటే ఓమ్ని అంటే ఆల్, ప్రజెంట్ అంటే ఉన్నా అని చెప్పడం. ఆ విధంగా మరి ఓమ్ని ఓరస్, ఓరస్. సో రిమెంబర్ ఎక్కడ సరే ఓరో అని ఉందనుకోండి, దాని మీనింగ్ ఏమంటే ఓరో అంటే టు ఈట్ అని అర్థం. ఓర్ అంటే ఏమి, టు ఈట్. హెర్బివోరస్, కార్నివోరస్, ఓమ్నివోరస్,
హెర్బివోరస్ అంటే ఏమి హెర్బల్ హెర్బన్ ప్లాంట్స్ ప్లాంట్స్ తినేటివి అంటే శాకాహారులు కార్నివోరస్ కార్ని అంటే ఫ్లెష్ కార్ని అంటే ఫ్లెష్ ఓవర్ అంటే తినడం అంటే మాంసాహారులు సో ఓమ్నివోరస్ అంటే ఓవర్ అంటే తినడం టు ఈట్ ఏం తింటున్నాడు అన్ని అంటే సర్వభక్షకి అని అర్థం ఏ పర్సన్ హూ ఈట్స్ ఎవ్రీథింగ్ దట్ పర్సన్ ఇస్ కాల్డ్ ఓమ్నివోరస్ దెన్ ఓమ్ని పొటెంట్ సో ఓమ్ని పొటెంట్ పొటెంట్ మీన్స్ పొటెన్షియల్ ఎనర్జీ ఎనర్జీ ఓమ్ని అంటే ఆల్ ఎనర్జీ అంటే మీ ఆల్ పవర్ఫుల్ అని అర్థం ఆల్ పవర్ఫుల్ ఓమ్ని బస్ బస్ అంటే ఏమి సో బస్సులో ఏమంటారు మనుషులు ఎక్కుతారు జంతువులు ఎక్కుతాయి కోళ్ళు ఎక్కుతాయి సరుకులు ఎక్కుతాయి అన్ని ఎక్కుతా ఉంటాయి సో బస్సు అంటే కంటైనర్ అని అర్థం సో బస్ మీన్స్ కంటైనర్ కలిగి ఉండేది ఇది ఏం కలిగి ఉంటుంది ఇక్కడ పల్లవేసి బస్సును ఓమ్ని బస్ అంటాం అంటే మీ దాంట్లో బస్సులో మనుషులు ఎక్కుతాం జంతువులు ఎక్కుతాయి కోళ్ళు ఎక్కుతాయి కూరగాయలు ఎక్కుతాయి అన్ని ఎక్కుతా ఉంటాయి కాబట్టి ఓమ్ని అంటే ఆల్ కంటైనింగ్ సో ఇట్ కంటైన్స్ ఎవ్రీథింగ్ అని అర్థం సో ఈ విధంగా మీరు ఒక వర్డ్ని పట్టుకుని రూట్ను బ్రేక్ చేసుకుని ఒక రూట్ని బేస్ చేసుకుని ముందుకెళ్తే ఎటువంటి కష్టమైన పదం ఎటువంటి క్లిష్టమైన పదమైనా సరే మనం ఈజీగా సాల్వ్ చేసుకోవచ్చు ఈలాగా నేను మీ క్వశ్చన్స్ ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది అనమాట గ్రామర్ మన ఆఫ్లైన్ క్లాస్ అయితేనేమి ఆన్లైన్ క్లాస్ అయితేనేమి లేదా ఫ్రీగానే యూట్యూబ్ క్లాస్లో కూడా నేను మీకు ముందుకు రావడం జరుగుతుంది సో ఈ విధంగా నేర్చుకుంటే ఇంగ్లీష్ని ఆడుకోవచ్చు అసలు సో ఇంగ్లీష్ చాలామంది కష్టం అనుకుంటారు ఒక్కసారి మీరు వొకాబ్యులరీకి పాటు దిగండి రంగులో దిగండి అబ్బా ఈజీ ఇంత ఈజీగా ఉంటుంది ఇంగ్లీష్ అని సో ఫస్ట్ ఆఫ్ ఆల్ అండి మన మైండ్లో నుంచి ఇంగ్లీష్ కష్టం అనే భావన మీరు తొలగించేసాను ముందు సో మీరు తెలుగు మీడియమైనా మీకు ఇంగ్లీష్ రాలేని వాళ్ళైనా మీరు ఒరిగిన అవసరం లేదు మీకు ఏజ్ అయిన వాళ్ళైనా మీరు భయపడిన అవసరం లేదు ఈ విధంగా మీరు స్టోరీ రూపంలో తీసుకెళ్తే మాత్రం ఎవరు కూడా మర్చిపోలేరు దాని చదివి విధానం దాన్ని నేర్పించే విధానంలో ఉంటుంది ఏదన్నా కానీ సో నేర్పించే విధానంలో ఇది చాలా కష్టము మీకు రాదంటే మీరు నేర్చుకోలేరు ఇది చాలా ఈజీ అని నేర్చుకుంటే నేర్చుకుంటాం కాబట్టి నేను చెప్పే విధానం ఎట్లుంటుందో మీకు ఒక సినానిమ్స్ కావచ్చు ఆంటోనిమ్స్ కావచ్చు ఇనిషియల్ ప్రైజెస్ కావచ్చు వన్ వర్డ్ సబ్స్టిట్యూషన్స్ కావచ్చు స్పెల్లింగ్ కావచ్చు ఏదైనా సరే మీరు ఒరిగిన అవసరం లేదు చాలా సింపుల్గా నేను నేర్పిస్తాను ఫోకస్ చేయండి 75కు మీకు 70 మార్క్స్ పడి తీరాల్సిందే అంతే మీరు ఈరోజు స్టార్ట్ చేసినా కూడా ఈరోజు స్టార్ట్ చేసినా కూడా మీకు ఇంగ్లీష్లో అంత సింపుల్గా ఉంటుంది అంటే గతంలో పేపర్ పరిశీలించి ఎట్లా అడిగినాడు ఏదైనా అడగచ్చు సో ఇవన్నీ కూడా మన దగ్గర ఉన్నాయి ఇప్పటికే ఆల్మోస్ట్ మన యాప్లో ఇంగ్లీష్ టెస్ట్ మీకు చాలా పెట్టడం జరుగుతుంది అనమాట ఫిలింగ్ ది బ్లాంక్స్ ఒక 300 మనోడి సబ్స్టిట్యూషన్స్ ఒక 500 ఇంగ్లీష్ ప్రైజెస్ ఒక 1000 పదాలు సో వాటిని ఎక్స్ప్లెయిన్ కూడా చేయడం జరుగుతుంది మళ్ళీ మీకు సో కాబట్టి మీకు బయటికి పోయి ప్రసక్తి లేదు మీకు అనవసరంగా ఆ బుక్ ఈ బుక్ రెఫర్ చేసి అనవసరం మైండ్ కరాప్ చేసుకోమాకండి సో ట్రస్ట్ టర్నింగ్ పాయింట్ ట్రస్ట్ మీ సో ఖచ్చితంగా మీకు మంచి రిజల్ట్ అనేది వస్తుందన్నమాట సో నెక్స్ట్ వచ్చేసి లాస్ట్లో స్పెల్లింగ్ టెస్ట్ సో స్పెల్లింగ్ టెస్ట్లో కూడా సినానిమ్స్ ఆంటోనిమ్స్ మీద కమాండింగ్ ఉన్నా సినిమ్స్ కమాండింగ్ ఉన్నా వన్ వర్డ్ సబ్స్టిట్యూషన్స్ మీద కమాండింగ్ ఉంటే స్పెల్లింగ్ టెస్ట్ ఈజీనే కదా కాలేజ్ సింపుల్గా ఉంటాయని మళ్ళీ కాలేజ్ COLLEG ఏ ఉంటుంది ఈ ఆన్సర్ గ్రామర్ జిఆర్ఏ MMER కానీ ER ఇస్తాడు సో ఈ విధంగా సింపుల్ పదాలు మనకు అడగడం జరుగుతుంది అనమాట మీరేం వరి కావద్దండి ఏదైనా కానీ రంగంలోకి దిగనంత వరకే కష్టం నీళ్ళలో మునగలేదనుకో చల్లగా ఉంటుంది అబ్బబ్బా చల్లి అంటావు ఒక్కసారి మునిగినా మనకు నీళ్ళలో 2 నిమిషాల్లో చలంతి వేడి పుడుతుంది వేడి పుడుతుంది మనిషికి అర్థమైందా సో ఆ వేడి పుట్టాలంటే ముందు ఏం చేయాలా ఆ యొక్క చలటిలో దిగాల ముందు భయపడ నిన్న ఉంటా నీ గట్టు మీద ఉంటా అట్లా ఉంటా అంటే కుదరదు దూకాలంతే సో దూకి అప్పుడు మజా చూడాలి అప్పుడు ఆ మజానే వేరు మిత్రం మమ్మల్ని కాబట్టి మీరు ఎప్పుడు మీరు భయపడద్దండి తక్కువ పోస్ట్ ఉన్నాయనేసి చెప్పాలంటే ఇది భారీ రిక్రూట్మెంట్ సో పోయినసారి ఏపీ అక్కడ ఇచ్చిన జాబ్స్ 170 దానికి ఎంతమంది రాసినారు ఇప్పుడన్నీ 3600 పోస్టులు మరి గ్రూప్ 4 జూనియర్ అసిస్టెంట్ అన్ని 670 కానీ ఇప్పుడన్నీ 3600 ఇన్ని వేకన్సీ ఉన్నాయి మనకు కొందరు నెగిటివ్ కామెంట్స్ అనమాట సార్ ఇన్ని పోస్టులు చెప్తున్నారు బీసీఏ బీసీబీ బీసీజే డివైడ్ చేసినారు మెన్ను పినారు ఫిమేల్ పినారు తేయం లేవు నీకు ఎన్ని కావాలి మిత్రం ఒక్క పోస్టులు మనకు కావాల్సిందే ఆ ఒక్క పోస్టులు టైఫ్ ఫైట్ చేయి నువ్వు అనుకునేవు అనుకో ఇప్పుడు తక్కువ తక్కువని ఎప్పుడు తక్కువనే ఉంటాయి అంతే మరి మనకు 1000 మందిని 1000 జాబ్లు ఇస్తాంటారా ఇవ్వరు కదా సో దాంట్లో ఫిల్టర్ చేసుకుంటారు అది ఫిల్టర్ నువ్వు నిలబడతారు వాడు మొగవాడు అంతే వాడు పోతుగాడు అంతే కాబట్టి మిత్రమా బీ కాన్ఫిడెంట్ మిమ్మల్ని మీరు నమ్ముకోండి సో బీ కాన్ఫిడెంట్ ఎవరు నమ్మకాకండి సో బిలీవ్ ఇన్ యువర్ సెల్ఫ్ నవల్ అవుతుంది నేను సాధిస్తాను ఇంగ్లీష్ అంటే ఏమీ లేదు నేర్చుకుంటా మాకు మా ఉత్తమ్ సార్ ఉన్నాడు అని మీరు ధైర్యంగా ఉండండి నేను మీకు ముందుంటా మీకు నేను నేర్పిస్తాను ఓకేనా సో కాబట్టి మీకు ఎన్నసారి మన యొక్క కోర్సు కావాలనుకుంటే మన యొక్క కోర్సు మీరు మన యాప్లోకి వెళ్ళి మీరు కొనొచ్చు లేదు మాకు ఇబ్బందిగా ఉంది ఇంటికాడ చదువుకోవాలి అనుకుంటే కూడా డైరెక్ట్గా మీరు కడపకు రావచ్చు మీకు ఎక్స్టెంట్ మీకు కోచింగ్ ఆఫ్లైన్ కూడా ఏం జరుగుతుంది లేదు ఎందుకు లేదు ఇంత దూరం ఖర్చు ఎక్కువ అవుతుంది హాస్టల్లో ఉండాలా అనుకొని మీకు సిన్సియర్గా చదువుకుంటాను ఇంట్లోనే అనుకునే వాళ్ళమైతే మాత్రం ఆన్లైన్ ద బెస్ట్ ఎందుకంటే ఆఫ్లైన్ 10,000 కోర్సు 10,000 రూపాయలు ఉంటుంది కానీ అదే ఎక్కడైతే ఓన్లీ 1000 రూపీస్ ఉంటుంది అంటే బాగా పద్ధతిగా పెరడికి వెళ్ళేవరకైతే మాత్రం ఆన్లైన్ ద బెస్ట్ అని చెప్పచ్చు నేను లేదు మీరు ఆఫ్లైన్ 10,000 వస్తుందని చెప్పడంలా వాస్తవాలు మాట్లాడుకున్నట్లయితే
సిన్సియర్గా ఏ స్టూడెంట్ అయితే బాగా చదువుకుంటాడో సో కోచింగ్ల కన్నా ఇంటికాడ బాగా చదువు. ఇప్పుడు ప్రజెంట్ ఉన్న టెక్నాలజీ ప్రకారం అయితే మాత్రం కొన్ని కొందరికైతే టైం ప్లానింగ్ ఉండదు, ఇంట్లో చదువుకోలేం అనుకునే వాళ్ళైతే కోచింగ్ వచ్చి చదువుకుంటే ఇంకా రిజల్ట్ బాగుంటుంది. అది మీరు డిసైడ్ చేసుకోండి. అంటే ఇదే చెప్పలేను, అందు మీరు రాండి అని చెప్పలేను. ఎందుకు రాని చెప్పలేనంటే సో బేస్డ్ ఆన్ యువర్ సర్కమ్స్టాన్సెస్, మీ ఫ్యామిలీ ప్రాబ్లమ్స్, మీ ఫ్యామిలీ మీ యొక్క గోల్ రోల్ ఏంది, మీరు ఏజ్ ఎంత ఉంది, మీకు పిల్లలు భార్య ఇవన్నీ కూడా ఇంట్లో పెద్దవాళ్ళు అమ్మ నాన్న ఇవన్నీ కూడా ప్లే చేస్తాయి. మనం ఎక్కడైనా పోవాలనుకున్నప్పుడు ఇవన్నీ మీరు దృష్టిలో ఉంచుకొని కోచింగ్ పోవాలన్నా, ఆఫ్లైన్ లేకుంటే ఆన్లైన్లో చదువుకోవాలన్నా, లేకపోతే ఫ్యామిలీ చూసుకుంటూ న్యాయం చేయాలన్నా, ఇవన్నీ కూడా మీరు బేస్ చేసుకొని మిమ్మల్ని మీరు నమ్మండి. ఒకరోజు ప్రశాంతంగా ఒక గంట సేపు కూర్చోండి, ఏం చేయాలని డిసైడ్ చేసుకోండి, దాన్ని బట్టి ముందుకు వరకండి. సో జాబ్స్ రావని ఉండుకోద్దండి. అందరూ మళ్ళీ అనుకునే వాళ్ళు జాబ్స్ రావం రావేమనేసి, మీరు ఒక్కసారి కథన రంగంలో దూకితే ఆ తలటి నీళ్ళు దూకితే అప్పుడు పోవడం తెలుస్తుంది అనమాట. సో కాబట్టి మీ దగ్గర చాలా ఎనర్జీ ఉంది, మీ దగ్గర అంత పవర్ఫుల్ ఉంది, మిమ్మల్ని తక్కువ అంచనా వేసుకోవద్దండి. యారు కాబట్టి మీరు ఎప్పుడు కూడా మిమ్మల్ని తక్కువ అంచనా వేసుకోవద్దండి, ముందుకెళ్ళు, ఖచ్చితంగా సక్సెస్ మంది. థ్యాంక్ యూ ఫర్ వాచింగ్. సో ఫస్ట్ టైం చూస్తుంటే మనకి ఛానల్ సబ్స్క్రైబ్ చేయండి, 10 మందికి షేర్ చేయండి. జై హింద్.